สวัสดีครับ มื้อนี้ก็พบมาพ้อกับสองบ่าวเก่าครับ มื้อนี้สองบ่าวสิพาพี่น้องมาแพ็คของครับผม แม่นครับ ครับ แพ็คของส่งนะครับเนาะ แม่นครับ นี่มีแต่ของส่งเบิดเลยครับผม แม่นครับ มีหอม มีกระบกครับ มีหอยเชอรี่ครับ แล้วก็ หอยจูบเนาะ แม่นครับ แล้วก็เห็ดกระด้างครับผม กระด้างครับ เนี่ยสี่อย่างครับมื้อนี้ หัวหอมกับหัวงามงามเลยครับ แม่นครับ ดูนะ เบิ่งเลยครับ ถ่ายออกกล้องเลยครับ หัวงามขนาดกลม กลมโป๊ะเลยเนาะ ครับผม หอมแดงศรีสะเกษครับผม แม่นครับ นี่ก็เม็ดกระบกครับ นี่ล่ะครับ ถุงละโลเด้อครับ ได้บักหลายหนึ่งเนาะ แม่นครับ พู้นล่ะ ขัวได้สองสามรอบครับ สามรอบแล้วครับ แม่นครับ ครับ ผู้ใดที่ยังบ่ได้สั่งจองสองบ่าวก็สั่งจองเข้ามาได้เด้อครับผม ของยังมีอยู่เรื่อยๆ เนาะ แม่นครับ กำลังแพ็คออเดอร์เด้อครับ ย่านบ่ทันเพิ่นก็เลยบ่ได้ไลฟ์สดเนาะครับเนาะ แม่นครับผม บักหอยครับ หัวบักใหญ่หนึ่งครับ หอยจูบครับ คละไซส์เด้อครับ หอยจูบหรือหอยขมอ่ะ ครับ อ้วนๆ เลยครับ หัวใหญ่ๆ เบิ่งในกล้องเลยครับผม นะ อาจจะมีหัวน้อยหัวใหญ่ปนกันไปเนาะ แม่น แต่ว่าหัวใหญ่เต็มดีหลายๆ ครับ น้อยบ่ มันก็บ่ถือว่าน้อยเนาะบ่าวเนาะ แม่นครับ ไซส์กลางๆ ครับผม ครับผม ไซส์กลางกับไซส์ใหญ่ปนกันไปครับ เบิ่งหน่วยเพิ่นครับ ใหญ่กว่าอีโปะนี่นิ้วสี่ครับ นะครับ ออเดอร์มื้อนี้ครับ มีบักหอย มีหอมแดง มีบักบกครับ เอาไว้ขั่วกินยามหนาวๆ ครับ แม่น ขั่วกินกับข้าว เอาไปก้อยครับ นี่ของแซ่บ บักหอยเชอรี่ครับ นี่เอาไว้ซุป ปลาต้นแพ็คแล้วสามกล่องอะเนาะ อีกเปล่า หลายกล่องอยู่ครับ หลายนะครับเนาะ หลายครับผม เตรียมสิส่งครับผม มาผมเอาผักมาให้บ่าวต้นนะ ผักครับ หอม จักโลครับ โลนึงครับ บ่าวเดี๋ยวเอาตาชั่งมานำบ่ บ่ ลืมเอามา บ่ ลืมเอามา มีหยังอีกครับ เดี๋ยวเตรียมก่อน เอาตาชั่งอย่างเดียวครับบ่าว ครับ เอาตาชั่งบ่ กล่องนี้เป็นหอยเชอรี่ด้วยครับ ต้องเอาเฟืองยัดใส่ครับผม หอยเชอรี่โลนึงครับ แม่นครับ นั่นเป็นหอยขมครับ อ่ะ หอยเชอรี่ครับ เพราะว่าหอยเชอรี่เพิ่นสิคายน้ำเนาะ แม่นครับ ต้องได้แบบห้องน้ำครับ อ่ะ พลิกหาหม่องลงครับ เพราะว่าซื้อกล่องน้อยมากครับ แม่นครับ ได้ปะ ได้อยู่ครับ ประมาณนี้ครับ แล้วก็แลดรัดกล่องครับ แล้วก็แลด แล้วก็แลดกล่อง แล้วก็แลดกล่อง รัดกล่องครับผม ครับ บ่ายๆ เนาะสิเตรียมไปส่งครับผม แม่นครับ นี่แหละช่วงเที่ยงนี่เนาะบ่าวเนาะ ครับ เดี๋ยวมื้อนี้สองบ่าวก็สิออกทำการล่าแล้วครับ ตอนนี้หาของขายจักหน่อยครับ แม่นครับ ใครสนใจทักหาสองบ่าวได้เด้อครับผม เบอร์โทรได้บ่าว เบอร์โทร 088 ครับผม 088 620 5698 ครับผม แม่นครับ 088 620 5698 เด้อครับ ครับ อ่ะ แพ็คเรียบร้อยก็ติดสติกเกอร์รายชื่อครับ แม่นครับ ครับ ครับ รายชื่อบ่าวภูมิเป็นคนปริ้นออกมาให้ครับ แม่นครับ เอามาไป คือหนักเด้อ หนัก นี่ครับ สินค้าอยู่ข้างล่างครับ นี่บักหลายนี่เป็นกล่องเลยครับ ข้างหลังบ่าวต้นก็มีเลยครับ แม่นครับ เตรียมส่งให้พี่น้องสู่ทุกคนเนาะ ครับ ที่สั่งครับผม คันบักหอยจูบเฮานี่บ่ต้องหาหยังฮองเด้อครับ เพราะว่าเพิ่นบ่คายน้ำครับ แม่นครับ เก็บได้เป็นปีเลยครับพี่น้องนี่ บรรยากาศก็ดีดีครับ ครับ วันนี้เป็นคลิปบ่ยาวนะครับเนาะ แม่นครับ เป็นคลิปสั้นๆ ครับผม ย่านพี่น้องคิดฮอด น้องบ่าวคิดฮอดพี่น้องนำครับ ก็เลยถ่ายคลิปมื้อนี้ลงครับผม แม่นครับ เฮ็ดหยังก็สิถ่ายลงแหละครับเนาะ ครับผม ครับ สำหรับคลิปนี้บ่าวต้นกับบ่าวภูมิขอฝากไว้ส่ำนี้นะครับเนาะ ครับผม ครับ เอาละครับ ไปพ้อกันคลิปหน้าคลิปใหม่เนาะครับพี่น้องครับ ครับผม ฮักหน่อยๆ ก็ฮักนานๆ เด้อครับพี่น้องครับ สำหรับคลิปนี้สองบ่าวสิขอตัวลาไปก่อนครับ บ่าวต้นสวัสดีครับ ครับผม สวัสดีครับ